กราบสบายดีพี่น้องทางฝั่งลาว กราบสวัสดีพี่น้องทางฝั่งไทยและต่างประเทศเบิดสุผู้สุคน มื้อนี้ก็มาพบมาพ้อกับน้องสาอีกแล้วนะ ทางน้องสาก็อยู่เฮือนเนาะ ฝนก็เซาตกเลย อ้ายทงก็ร้องเพลงหยังอ้ายทงเอ้ย เสียงอ้ายทงร้องเพลงเนาะ ม่วนอยู่บ่แม่ เอฟซี เบิดสุผู้สุคน บ่ม่วน เสียงเพี้ยน มาพี่ มานั่งพี่ บิดเอาหมากม่วงมาไว้เนาะ ฮะ หมากม่วงมันเหิมน่ะ หมากม่วงเหิมสิบิดมาหยัง ปลามันสุกคาต้นแล้วนะ สิบิดบ่ โดยทางน้องสาสิบิดมาบ่มไว้ แล้วแต่เจ้าละ คัดค้านบ่ได้เนาะ แล้วแต่ ค้านบ่ได้ ตามใจ ตามใจ อ้ายทงเพิ่น ผมหั้นนะเบิ่ง สบายดีแม่ เอฟซี แหละ อ้าว สบายดีเด้อ อ้าว เครื่อง แม่ เครื่องที่แม่ เอฟซี เพิ่นฝากมาก็ยังบ่ฮอดเนาะ ไปถามเบิ่งแล้ว เพิ่นยังมาบ่ถึง แม่ เครื่องยังมาบ่ฮอด ไปถามเบิ่งแล้ว หว่างเช้านี้เนาะ โดย หว่างฝนตก หว่างฝนตกนี่ พากันไปถามกับน้องสา อ้ายทงเพิ่นก็บ่มีเวียกเนาะ ก็มีแต่ถ่ายคลิปซอยทางน้องสานี่แหละ ซอยกันถ่ายคลิปเนาะอ้ายทง แม่น ก็ซอยกันไปนี่แหละเนาะ ถ้าหาเฮ็ดเวียกใหม่เอาเนาะพ่อพี่น้อง โดย มื้อเช้านี้ทางแม่เพิ่นก็มาเอาข้าวเนาะ เพราะว่าทางน้องสาก็บอกให้แม่เพิ่นมาเอาข้าวนั่นแหละ เพราะว่าทางน้องสาก็เข้าใจแม่เพิ่นแหละ เพราะว่าน้องหลายเนาะอ้ายทง แม่น เพราะว่าข้าวทางน้องสาก็บ่ได้ซื้อ แบบเอามาแต่บ้านแล้วก็แบ่งให้แม่เพิ่น น้องแหล่เพิ่นบ่มีเวียก ก็เลยไปถามเพิ่น ไปถามเพิ่น เพิ่นมารับเอาน้องแหล่กับผัวเพิ่นเนาะ ทางน้องทงก็เลยหาก็ฮู้ว่าแม่บอกให้เนาะว่าน้องแหล่ไปเฮ็ดเวียก แล้วก็เพิ่นก็ถ่ายคลิปลงพร้อมเนาะ แม่น ทางน้องสาก็หาสิเห็นว่าโธ่ ลมเนาะ เย็นๆ เนี่ย อ้ายทงลองย่างไปเบิ่งดูว่ามันมีหมากเหิมหลายบ่ เป็นต้นนะ ลองย่างไปเบิ่งดู ก็บ่ฮู้แหละตัวใดมันมีหมากเหิมเนาะ โดย มันบ่ได้เหลือง มันบ่ได้เหลืองบ่ มันบ่ได้เหลืองเลย ทางน้องสาก็เอาของกินไปให้แม่เพิ่นตลอด แต่บางทีก็บ่ได้ถ่ายคลิป บางทีก็ถ่ายคลิปเนาะ แม่ ทางน้องสาก็ กะปู กะปูก็มีห้าถุง เอาไปให้แม่ก่อนแล้วสองถุง สองถุง ก็บ่ได้ถ่ายคลิปเนาะพ่อแม่พี่น้อง แม่น ทางน้องทงอัน เอาให้ไผก็บางทีก็บ่ได้ถ่ายคลิปคือกันเนาะพ่อแม่พี่น้องเนาะ โดย แต่บางเทื่อทางน้องทงก็ซื้อปูซื้อปลาไปให้ทางแม่เฒ่าคำ ทางน้องทงก็บ่ได้ถ่ายคลิปเนาะ บางเทื่อก็ได้ แต่แม่ เอฟซี เพิ่นบ่ฮู้ เพิ่นบ่เห็น เพิ่นก็เลยว่าทางน้องทงน่ะบ่ได้ไป บ่ได้อันซื้อหยังให้ มันก็บ่แม่นแนวนั้นเนาะ ทางน้องทงก็ โดย ซอยซื้อปูซื้อปลามาให้ แต่ว่าบ่ได้ถ่ายคลิปเนาะ บางทีคลิปมันสั้นเกินไปเนาะ เฮามีแต่ไปซื้อปลามา แล้วก็ให้ลาว แล้วก็เฮาก็เมือแค่นั้นเนาะ มันสั้นเกินไป ทางน้องทงก็เลยบ่ได้ถ่าย โดย คือเอากะปูไปให้ทางแม่เพิ่นนั่นแหละ สองถุงเนาะ เอาไปให้แต่มื้อนะพุ้นแหละ เพราะว่าไปเอาให้เพิ่น แล้วก็พอดีกะเพิ่นก็บ่มีของกิน เพิ่นว่าก็สิป่นกะปูกิน เพราะว่าทางน้องสาก็คั่วแล้วก็เอาใส่ตู้ไว้ มื้อเช้านี่ เพิ่นมาก็เอาให้เพิ่นหลายอย่างเลย ของอยู่ของกินเนาะ ทางน้องสามี ทางน้องสาก็แบ่งให้ตลอด ถ้ามีก็ บรรยากาศก็อยากเย็นแน่เนาะ เพราะว่าฝนหากะหยุดตก อย่าหวังบ่เฮิงนี่ ก็พากันออกไปเบิ่งเครื่องว่าเครื่องฮอดหรือยัง แต่ก็ยังบ่ฮอดเนาะ เครื่องมีแม่ใจดีเพิ่นฝากมาให้แหละ แต่บ่ฮู้ว่าแม่นหยังเนาะ ถ้าลุ้นนำกันเนาะอีทงเนาะ แม่น มื้อใดถ้าเครื่องมาฮอดแล้วทางน้องสาสิเปิดให้แม่ เอฟซี เบิ่งเบิดสุผู้สุคนว่ามีหยังแหน่ในกล่องที่เพิ่นฝากมาให้ทางน้องสาเนาะ แม่น น่าจะเป็นเครื่องเด็กนี่แหละ เครื่องเด็กน้อยเนาะ ที่เขา บางทีก็ แม่น แม่น เพราะว่ามันก็ เด็กน้อยก็สิเกิดแล้วเนาะ อีกบ่ดนพ่อแม่พี่น้องเอ้ย ส่วนตอนนี้ก็ฮอดเดือนคองแล้วตอนนี้ก็ แต่ก็ยังเฮ็ดเวียกได้ปกติ แต่ก็ให้อ้ายทงเพิ่นซอยนั่นแหละ หมากมี่ เอ้ย บ่แม่น เนาะ หมากกล้วยกำลังสิเป็นปีเนาะ เป็นปีแล้ว เออ เป็นปี มันหากำลังสิเป็นหมาก อ้ายทง หมากกำลังสิออก ว่าผิดเนาะ อ้ายทง มันเป็นปีแล้ว แต่ว่าหมากกำลังสิออก แม่น มื้อนี้น้องสาวมันสิพาเฮ็ดหยังน้อ บ่ ฮะ มื้อนี้สิพาเฮ็ดหยัง ว่าสิเอาหมากม่วง บ่ มื้อนี้มันซุ่มฝนเนาะ มื้ออื่นจักเสียหญ้าเอา เพราะว่า แม่น มื้อนี้มันซุ่มฝน เสียหญ้ามันก็ เกิดขึ้นคือเก่า แม่น เกิดขึ้นคือเก่า เสียหญ้ายามใดก็ได้ แต่ก็ต้องได้เสียคือเก่าแหละ แม่น มันจั่งบ่หกหลาย มันจั่งบ่นั่นหลายเนาะ เฮือนเพิ่นก็สร้างมาให้เลยเนาะไอ้ทงเนาะ แม่น ก็ต้องรักษาเอานี่แหละ เพิ่นสร้างให้แหละ ฝนตกมันแฉะแล้วมันทางป่ายากเนาะ แม่น มันเปียก โอ้ ทางอ้อมเฮือนเลยบัดนี้ เพราะว่าทางไอ้ทงเพิ่นก็บ่มีงาน ก็มีแต่สิพากันอยู่เฮือน ทางหญ้าอ้อมเฮือนเลยเนาะไอ้ทงเนาะ แม่น ทางหน้าเฮือนก็สิพากันทาง สิอนามัยให้มันเกลี้ยงๆ คักๆ แล้วบัดนี้เนาะ โดย ข้างนอกก็เฮ็ดแบบเกลี้ยงๆ เลย โดย เอาแบบบ่ให้เห็นนั่นเส้นฝุ่นรถกันเลย ไอ้ทงเพิ่นว่านะ เดี๋ยวมัน โดย ถ้าเฮ็ดแล้วมันเห็นนั่นกะตออันไม้ก็คือเก่า แล้วมันก็เกิดขึ้นอีกเนาะ โดย เฮาก็สับกะตอไม้ออกเลยบัดนี้ ได้บ่ ก็ได้อยู่แหละ โดย แต่เฮาต้องซื้อเสียมมาอีก ผ้าเฮาก็บ่อยากเข้าเลยเนาะ ต้องซื้อเสียม ซื้อผ้าใหม่ ผ้าอันนี้ก็มันบ่มีแนวพ่น ซื้อมาก็ โดย คือเก่าเลยเนาะ แนวพ่นผ้าก็บ่มีเนาะ แม่น บ่ฮู้ว่าเพิ่นมีขายหรือบ่ แต่บ่ฮู้ว่า ซื้ออันเสียมมาสองดวงโลด มันสองสามดวงหมดแล้ว เพราะว่าซอยกันเฮ็ด สามคนเนาะ แต่อันนี้ แม่น เสียมดวงเดียว เมื่อวานนี้ก็มีแต่เปลี่ยนกันเฮ็ดนั่นแหละ คือแม่ FC เฮ็ดนั่นแหละ ซอยกันเนาะ ทางน้องสาก็ยังซอยเวียกได้ปกติเนาะ ว่าสิอันเสียทางนอกทางใน ทางแจหัวนี่สิสับเหง้าไม้หญ้าคิวเนาะ โดย เหง้าหญ้าคิว แม่น ส่วนหลายก็สิมีแต่หญ้าคิวเนาะ ขึ้นเต็มเลย อีกหน่อยนี่ฝนแฮงตกแฮงมันสิเกิดหลายกว่าเก่าเลยเนี่ย โดย ก็สิสับหญ้าออก อาจจะดนแน่เนาะ เพราะว่าเฮาต้องเคลียร์แบบให้มันเกลี้ยงเลยเนาะ แบบบ่ให้มันมีตอ โดย เหง้าอันไม้หญ้าคิวเลย เฮามีแต่เฮ็ดดีไปเนาะไอ้ทงเนาะ เฮ็ดทางที่ดีไป เฮาก็ว่าอันใดดีก็เฮ็ดเนาะ เฮ็ดไปเลย เสียหญ้าเสียยุงมันก็ดีอยู่แล้วเนาะ อันใดสิบ่ดี ให้มันสะอาดสะอ้าง เฮาแนมไป เฮาก็ แบบให้มันเห็นสะอาด บ่มีเวียก สะอาด บ่มีงาน ก็เฮ็ดอันแบบนี้แหละเนาะพ่อพี่น้อง โดย เสียหญ้าเฮือน ให้มันแปน ให้มันเกลี้ยงเนาะ ก็มื้อนี้ก็ถือว่าฝนตก ก็บ่ได้ เว้นไว้ก่อน มื้ออื่นเอาเนาะพ่อพี่น้องเนาะ โดย มันแฉะ มันอันนั่นยาก เดี๋ยวพอดีหาซื้อเสียมมาเพิ่มพ่อพี่น้องเอ้ย เพราะว่ามันจั่งได้ซอยกันเนาะ มันจั่งแล้วไวพ่อพี่น้องเอ้ย โดย หญ้าส่ำนี้นะแป๊บเดียว ขนาดหญ้ากว้างกว่านี้ยังเฮ็ดได้เนาะ บ่อยเถอะ ฮะ อ้ายทงเคยเฮ็ด โอ้ย เคยรับจ้างเสียหญ้าเขาเดินบักกว้าง ยังเฮ็ดได้เนาะ หญ้าอันสวนเขา มันเป็นหญ้าหยุบนะ ทั้งหญ้าหยุบทั้งหญ้าหยังแหละ ทางน้องสาก็เคยไปรับจ้างเนาะ อยู่บ้านก็ไปรับจ้างดำนาเกี่ยวข้าว ไปหูดยานางขาย ไปเอาใบตอง ไปเอาหัวสิงไคเนาะ หลายอย่าง มันก็ผ่านมาเบิดเลยเนาะ อย่างใดก็ แม่น ผ่านมาเบิดเลย เพราะว่าเฮาเคยลำบาก แต่ตอนนี้ก็มีพออยู่พอกินอยู่ แม่น ก็ต้องขอบคุณทางแม่ FC เพิ่นเนาะ ที่ซอยมาเนาะ โดย มื้อนั้นก็ถือว่าหลายเนาะพ่อพี่น้องเนาะ โดย เฮ็ดเวียกได้อันประมาณ เดือน โอ้ ประมาณเดือนหนึ่งเดือนปลายพู้นแหละ ถ้า แม่น ได้ก็ได้ขนาดนั้น โดย ได้ ทางน้องสาก็สิเอาไว้เนาะ เงินก็ แม่น เก็บไว้ แบ่งไว้แหน่ แบ่งใช้แหน่ แบ่งไว้เติมน้ำมัน เที่ยวไปเที่ยวมา แล้วก็แบ่งเติมนิด แล้วก็ซื้อน้ำซื้อในหน่อยทงเนาะ ซื้อน้ำกินอิหยังยานี่แหละ ในเฮือนนี่แหละ ต้องขอบคุณทางแม่เพิ่นเนาะ ที่เมตตาแล้วก็สงสารทางน้องสากับน้องทงครอบครัวเนาะ โดย ทางครอบครัวเนาะ ก็พอดีทางน้องทงก็บ่มีหยังตอบแทนเนาะ ก็มีแต่ว่าความขอบคุณทางแม่ FC เพิ่นที่ซอยเหลือเข้ามาเนาะ ก็ช่วงนี้ก็ทางน้องทงก็บ่ได้เฮ็ดเวียกหยัง แม่น ทางแม่ FC เพิ่นก็คือสิเข้าใจเนาะ เพราะว่าทางน้องแหล่เพิ่นก็ไปเฮ็ดแทนแล้วเนาะพ่อแม่พี่น้อง ทางน้องทงก็เมือบ้านน้องสา ตอนแรกก็ว่าสิเมือซอยทางแม่เฒ่าเพิ่นเกี่ยวข้าวหรือว่าตากข้าวเนาะ แต่เพิ่นเอารถดูดเบิดแล้ว แม่น เพิ่นเอารถดูด มีแต่ตากแห้ง ทางน้องทงก็ไปก็ได้ตากแห้งอยู่ ได้ตากแห้งข้าวเนาะพ่อพี่น้องเนาะ แล้วก็เก็บใส่สอบอีหยังนี่แหละ โดยก็ เนาะ ซอยจากเพิ่นในเฮือนนั่นแหละ ทางน้องสาก็ขอบคุณทางแม่ FC เบิดสู่คู่สู่คนเด้อ ที่เบิ่งคลิปให้ทางน้องสาเนาะ ทางน้องสากะสิเฮ็ดคลิปลงทุกมื้อทุกมื้อให้แม่เอฟซีได้เบิ่งได้รับชมเนาะ แม่น บ่สองคลิปก็สามคลิปเนาะ ประมาณนี้เนาะ แม่น พ่อแม่น้องเนาะ เพราะว่าทางน้องโทงก็บ่ได้ไปทางใด มีแต่อยู่เฮือน แล้วก็ไปหาเห็ดหาฮอน ก็พยายามอยากได้เห็ดอยากได้อิหยัง พอได้ให้แม่เอฟซีได้รับชมเนาะ พ่อแม่น้องเนาะ โดย แต่ว่ามื้อวานนี่ก็มันบ่ได้เห็ด ก็เลยบ่ได้ถ่ายเนาะ พ่อแม่พี่น้อง ไปฮอดกะเจอเห็ดเน่า แม่น ถ้าว่าพ้อเห็ดนี่สิถ่ายให้แม่เอฟซีเพิ่นได้เบิ่งอยู่เนาะ พ่อแม่พี่น้องเนาะ โดย เพราะว่าทางน้องโทงไปบ่ทันเห็ดเนาะ พ่อแม่พี่น้อง ไปกับน้องสา เมื่อวานนี้ทางน้องสาก็ปวดอยากไป ไปก็ย่างซ่าๆ แม่น ก็ขอบคุณขอบคุณทางแม่เอฟซีเพิ่นเด้อ ที่ฝากเงินจำนวนนี้มาให้ ก็ขอให้เพิ่นอยู่ดีมีแฮงเนาะ ความเจ็บอย่าได้ ความไข้อย่ามีเนาะ เดินทางไปไสมาไสก็ขอให้ปลอดภัย ให้เจริญในหน้าที่การงานเด้อเนาะ พ่อแม่พี่น้อง มื้อนี้ก็ทางน้องโทงก็บ่ได้ไปไสอีกเช่นเคยเนาะ พ่อแม่พี่น้องเนาะ แม่น ก็พอดีสิรอเครื่องมาบัดนี้เนาะ แม่น มื้ออื่นก็สิเสียหญ้า พ่อแม่พี่น้องเอ้ย ก็บ่แม่นว่าบ่มีหยังเฮ็ดดอกเนาะ มื้ออื่นนี่สิเสียหญ้า เพราะว่ามื้อนี้ก็ฝนตกมา มันแฉะเนาะ ย่านเสีย แม่น มันก็ยากแหน่จักหน่อย คันว่าฝนตกแล้วมันแฉะนะ เดี๋ยวให้มันแห้งก่อน ให้มันน้ำแห้งก่อนเนาะ ใบไม้มันเปียกแล้วมันเสียยากเนาะ โดย ก็สิพากันอนามัยอยู่ อนามัยเฮือนนี่แหละ เพราะว่าก็บ่ได้ไปไส ช่วงนี้ก็มีแต่อยู่เฮือนเนาะ ทางอ้ายโทงเพิ่นก็บ่มีเวียกเฮ็ดเนาะ ก็มีแต่ทางเดียวก็คือยูทูบเฮานี่แหละ เฮาก็เฮ็ดไปนี่แหละ พอได้เงินใช้จ่ายเนาะ จุนเจือครอบครัวเนาะอ้ายโทง แม่น ก็ฝากให้แม่เอฟซีเบิ่งให้เด้อ หรือว่า โดย ทางน้องสาหรือน้องโทงเปิด ก็คลิปอันเดียวกันเนาะ พ่อแม่พี่น้องเนาะ โดย ก็น้องสาเพิ่นอยู่ เพิ่นก็เปิดคลิป ทางน้องโทงอยู่ก็ทางน้องโทงก็เปิดคลิปนำกันกับน้องสาเนาะ โดย โดย อ่ะ บาดนี้เดี๋ยวสิพาน้องสาเพิ่นไปหาเอามะม่วงจักหน่อยเนาะ พ่อแม่พี่น้องเนาะ โดย เอ้า มีทางแม่เอฟซีเพิ่นคอมเมนต์มาว่าทางแม่น้องโทงนี่บ่ได้ไปตัดฟืนเนาะ ก็เพิ่นคนเดียวเนาะ พ่อแม่พี่น้องเนาะ เพราะว่าทางน้องลินก็มาอยู่น้องโทงแล้ว โดย ทางน้องแหล่เพิ่นก็ไปเฮ็ดเวียกกับผัวแล้วเนาะ ทางแม่เพิ่นก็อยู่กับน้องพิงโทยกับน้องวันดี แล้วก็น้องลาน้อยเนาะ โดย เพิ่นก็เลยก็ไปตัดแหน่ บ่ไปตัดแหน่เนาะ เพิ่นคนเดียวเพิ่นเนาะ พ่อแม่พี่น้องเนาะ โดย ก็ถือว่าช้าแหน่ ก็ทางน้องโทงก็บ่จักว่าสิว่าจั่งใดเนาะ พ่อแม่พี่น้องเนาะ เพราะว่าเพิ่นก็อยู่คนเดียว น้องก็หลาย พ่อแม่พี่น้องเอ้ย แม่น เพราะว่าเพิ่นก็หาก็จนหาบ่ทันแล้วแหละ เพราะว่ามันก็เพิ่นตัดไม้อยู่คนเดียว พ่อแม่พี่น้องเอ้ย ทางน้องสาก็เข้าใจน้องหลาย ถ้าหาบ่ทันก็มีแต่ทางน้องสาก็มีแต่สิซอยไปเนาะอ้ายโทงเนาะ แม่น ยามบ่มีอิหยังกินก็มีแต่ ยามเพิ่นบ่มีหยังกินก็มีแต่แล่นมาหาทางน้องโทงนี่แหละ ถ้าว่าทางน้องโทงซอยได้ก็ทางน้องโทงก็ซอยเนาะ บ่แม่นว่า โดย ทางน้องโทงสิ ปฏิเสธเนาะอ้ายโทง สิลืมแบบพ่อแม่เนาะ ก็บ่ลืมเนาะ โดย พ่อแม่พี่น้องเนาะ เพราะว่าเฮ็ดจั่งใดก็ผู้ที่เพิ่นกำเนิดเฮามา เฮาสิลืมก็ลืมบ่ได้เนาะพ่อแม่พี่น้อง เพิ่นขาดเขินอิหยังเฮาก็ต้องได้ซอยแหน่หั้นแหละเนาะ บ่แม่นว่าทางน้องโทงสิบ่ซอยเลยเนาะพ่อแม่พี่น้อง เห็นว่าทางน้องโทงมาอยู่ต่างหากแบบนี้ก็ เพิ่นอยากได้หยัง อยากบ่มีแนวกินก็แล่นมาหาทางน้องโทงเนาะ ปลาทางน้องโทงก็มีอยู่เนาะ ก็แบ่งให้ บางเทื่อก็สอง บางเทื่อก็สามถุง เอาให้เพิ่นเนาะ โดย พ่อแม่พี่น้อง ส่วนทางน้องสาเอาให้ที่ว่าปลาแม่ทางน้องสาฝากมากับแม่ทางน้องสาก็บ่ได้ว่าใดก็มีแต่บอกให้เอาให้แม่อ้ายโทงนำเพิ่นว่า บางทีเพราะว่าเพิ่นสงสารน้องๆของอ้ายโทงเด้ เห็นอันน่ะจ่อยเบิดทุกคนเด้อ้ายโทง เพิ่นก็เลยฝากปลามาให้หลายเนาะ ก็อยากให้แบ่งให้น้องๆเพิ่นนั่นแหละ ให้แม่ทางอ้ายโทงเพิ่นเฮ็ดให้น้องๆเพิ่นกินนั่นแหละ ปลาที่แม่ทางน้องสาฝากมาก็หลายแฮงเนาะอ้ายโทงเนาะ แม่น ตอนนี้ก็ยังบ่ได้เบิดอยู่ ยังอยู่ในตู้เย็นอยู่ เพราะว่าเอาใส่ช่องฟรีซไว้ เก็บไว้กินโดนๆเนาะ เอาไว้ให้แม่ทางอ้ายโทงนั่นแหละ แม่น ก็อย่างน้อยก็ทางน้องโทงก็ซอยอยู่เนาะพ่อแม่พี่น้องเนาะ ก็แม่นอยู่ว่าทางน้องโทงก็ออก แบบว่าเอาเมียแล้วออกครอบครัวแล้วเนาะ ก็เฮ็ดจั่งใดก็ทางน้องโทงก็ให้กิน เอาของอยู่ของกินให้คือเก่าเนาะ แม่น บางเทื่อทางลุงทงบ่ได้ถ่ายคลิปก็ ย่านแม่บ่มีของกินมื้อนี้ เอาไปส่งให้ บางทีก็ลาวบ่มีของกิน ทางลุงทงบ่ได้ไปส่ง ลาวก็มาเอาเอง โดย แม่น แบบคือมื้อนี้แหละเนาะ เพิ่นหาบ่ทัน แม่น ก็เลยแล่นมาเอาข้าวนำน้องทง น้องทงก็ให้เนาะ เพราะว่าบอกให้เพิ่นมาเอาเนาะ บ่หลายก็น้อย พ่อแม่พี่น้องเอ้ย โดย แบบว่าทางลุงทงก็บอกให้เพิ่นมาเอาแหน่ ก็พอดีแหละ เพิ่นก็เลยบ่มีข้าว แล้วก็บ่มีของกิน ส่วนทางน้องสาก็ดีใจเนาะ ที่เอาของอยู่ของกินให้แม่ไอ้ทง ถึงเอาข้าวเอาน้ำให้แม่ไอ้ทง แม่น ก็เลี้ยงน้องซอยกันแหละเนาะไอ้ทงเนาะ พอดีทางลุงทงก็ได้ข้าวจากแม่เฒ่ามามื้อวานนี้บ่ มื้อวานมื้อซืนนี่ แม่น ครึ่งสอบเนาะ แล้วก็ข้าวที่เอามาตอนนั้นก็ครึ่งสอบก็ยังบ่ได้เบิด แล้วก็เอาให้แม่เพิ่นแหละ อันนั้นก็ตักตื่มให้อีก โตที่แม่ทางน้องสาฝากมามื้อนั้นเด้ทง แม่น ตักตื่มให้เพิ่นอีก เพราะว่ามีแม่ มีอันนั้นทางบ่าวแสนเพิ่นมามอบให้ก็ยังบ่ได้กินเลยเนาะ ก็ยังบ่ได้แกะออกเลย ยังบ่ได้แกะถุงเลยเนาะ แม่น โตเก่ายังเหลืออยู่ อันโตที่แม่น้องสาฝากมาให้ตอนนั้นก็ยังเหลืออยู่ โดย ยังบ่ได้เห็นแกะฮอดถุงมันเลย โตทางบ่าวแสนเพิ่นเอามาให้ โดย มื้อที่ทางน้องทงเมือบ้าน ตอนแรกเนาะ ให้ลาวไปส่งอยู่อันโรงหมอ โรงหมอนั่นแหละ ทางน้องสาก็ดีใจแฮงที่มีคนคอยซัพพอร์ตทางน้องสา และแบบสนับสนุนทางน้องสา แล้วก็เบิ่งคลิปให้ทางน้องสาตลอดเนาะ ทางน้องสาเอาคลิปลงยามใดก็เห็นตลอด ทางน้องสาก็ตอบคอมเมนต์เนาะ บางทีทางน้องสาก็นอนเดิกแหน่ ก็คาตอบคอมเมนต์แม่ FC เนาะ เพราะว่าเดี๋ยวสิว่าทางน้องสาบ่ตอบคอมเมนต์เนาะ ทางน้องสาก็เขียนผิดเขียนถูกก็ต้องขอโทษขออภัยทางแม่ FC เบิดสู่ผู้สู่คนเด้อ เพราะว่าทางน้องสาก็เขียนภาษาไทยบ่ค่อยเก่ง แต่หากอ่านได้อยู่ไอ้ทงเอ้ย อ่านได้เบิดทุกคำ แต่เขียนนี่ยังเขียนบ่อันนั้นถูกปานใดเนาะ เขียนถูกเขียนผิดไปนี่แหละ เป็นจั่งใดก็แนะนำทางน้องสาให้เด้อ ทางน้องสาเขียนผิดเขียนถูกก็ต้องติต้องอิหยังทางน้องสาให้เด้อ ทางน้องสาจึงสิได้ปรับปรุงเนาะ เป็นจั่งใดก็ไปเบิ่งกันเลย บัดนี้ก็สิพากันไปเบิ่งหมากม่วงเนาะ โดย ตอนนี้ก็พอดีทางน้องสาวเพิ่นมาเด็ดเอาหมากม่วง พ่อแม่พี่น้องเอ้ย เพิ่นว่าเพิ่นสิเอาเมือบ่ม สิเอาขึ้นเมือบ่มไว้อยู่เฮือน พ่อแม่พี่น้อง แต่จนหมากแตกเลยทง บ่ มาเบิ่งไหม ไม่ก็ อ๋อ แล้วแต่เพิ่นเนาะ เพิ่นอยากบ่มจั่งใดก็แล้วแต่เพิ่น จะเบิ่งจนแตกนะ บ่ มันเบ่ง มันอยากสุกแฮงแล้วซะ นี่นะ จะเบิ่งนะ นี่จนเหลืองนะ เหลืองเลยเนาะ แม่น มันสิสุกเลย ถ้าเฮาปะไว้เลย แมงวันมันสิมาตอม มันก็นั่น เบิ่ง ฮะ คือเป็นแนวนี้ โอ้ แตกหมดเลย อ๋อ เสียดายทง หรือว่าเฮาต้องบิดไว้บ่ เป็นจั่งใดก็แนะนำทางน้องสาเด้อว่าบิดไว้บ่ เอาถุงยางห่อไว้ บ่ให้มันแมงอิหยังเข้า นี่ก็เหลืองเลยทง นี่นะ น่าจะเอาถุงยางอันมัดไว้เนาะ มันจั่งอันนั้น มันจั่งบ่มีแมงอิหยังเจาะ แม่น ตัวหมากได้เหลืองก็มีแต่สิบิดไว้เนาะไอ้ทงเนาะ เดี๋ยวสิให้ไอ้ทงขึ้นบิดหมากนี่ทง หมากนี่เด่น ให้ไอ้ทงขึ้นบิดเอา โอ้ ก็สิให้ไอ้ทงเพิ่นบิดเอาหมากม่วงเนาะ ขึ้นได้บ่ไอ้ทง ค่อยๆขึ้นเด้อ หมากนี่เด็ดเอาแล้วบ่ เอาเลย มันเหิมแล้ว โอ้ มันเริ่มแตกเริ่มอิหยังเบิดเลย เพราะว่ามันเริ่มเบ่งเริ่มอิหยังเบิดแล้วเนาะไอ้ทง อันนี้ก็เหลืองอยู่ แต่ว่าบ่อยากเด็ดมัน โดย สองสาม ทางไอ้ทงเหมือนกัน เด็ดนะ ไอ้ทงทางเทิงนะ ทางเทิงหมากใหญ่ๆให้เด้นะ ตัวน่ะ โตที่ว่ามันจุ่มกันสามหมากน่ะเด้ บ่เด็ด แต่ว่าข้อยอยากให้มันสุกคาต้น ไอ้ทงอยากให้มันสุกคาต้น แม่น มีแต่ซื้อถุงยางอันนั้นมา แล้วก็มัดมันไว้ โดย มันยังบ่อยากเหิมปานใดเนาะ ไอ้ทงเนาะ ว่าสิพากันเด็ดเนาะ แต่ก็ยังบ่เหิมปานใด ก็บ่เป็นหยัง เอาสองหมากสามหมากนั่นแหละ เพราะว่ามันเริ่มแตกแล้วเนาะ ไอ้ทง ฉบับเขียนไว้ น้องลินเพิ่นเขียนไว้เนาะ เพราะว่าตอนนั้นมีคนมาลัก เพิ่นก็ละ น้องลินเพิ่นเขียนว่าห้ามเอาหมากม่วงว่ะ ห้ามลักหมากม่วง น้องลินเพิ่นเป็นคนเขียนใส่เนาะ เขียนใส่หมากม่วงเลย แม่น ทางน้องลินเพิ่นเขียนใส่ เขียนเป็นเนาะ น้องลินเพิ่นนี่ น้องลินเพิ่นเฮียนฮอดห้อง ม.ใดแหละไอ้ทง ม.1 บ่ ม.1/2 โดย ป้าโธ่ หมากม่วงมีกะลูกใหญ่เลยเนาะ ลูกโตๆ เลยพุ้น ป้าโธ่ โตเริ่มเป็นดอกแล้วนี่ ดอกมันยังบ่อันนั้นปานใดเนาะ ถ้าให้มันเอ็มกว่านี้ก่อน ทางน้องสาคิดว่ามันอันนั้นเหิมเบิดแล้วเนาะ แต่มันยังบ่เหิมปานใดเนาะไอ้ทง เอ็มนะคือหยัง เอ็ม ฮะ เอ็มนะคือหยัง คือแบบว่ามัน สุกกว่านี้บ่ แม่น แบบมันสุกกว่านี้ แบบมันเหิมกว่านี้ แม่น แบบมันเหิมกว่านี้ นี่เลยเนาะ โอ้ เป็นพวงนี้เลย ป้าโธ่ ตาสะออนเนาะ หม่วงพุ้น ฝนตกใส่ โอ้ เต็มต้นเลยพุ้น ทางนี้กะเริ่มเป็นหมากน้อยๆ แล้ว ตัวนี้กะ นี่เลยเนาะ หมากน้อยๆ นี่ หมากน้อยๆ เต็มเลยเนาะนี่ ผักทางน้องสาเนาะ ตัวนี้กะมีนาอันเดียวนี่แหละ นาอันอื่นกะเก็บกินจนเบิดเลย หญ้าก็เริ่มขึ้นแล้วกะสิพากันเสียหญ้าแล้วก็สิหาผักมาปลูกใหม่เนาะ พุ้นเลยเนาะ ป้าโธ่ ฝนตกเซาเลยเนาะพุ้น แนมไปก็สะอาดเลยเนาะ เพราะว่าพากันทำความสะอาดแหละ โอ้ อันนั้นก็หญ้าเริ่มเกิดขึ้นเต็มเลย เขียวอึนทึนเนาะ ทางน้องสาก็สิไปผ่าหมากม่วงลองเบิ่งว่าเหิมส่ำใดแล้ว เอามาเด็ดหมากม่วงมาเนาะ สามหน่วย หมากหนึ่งก็แตกนี่เลยนะ ป้า ไอ้ทงมาเบิ่งแม่ทง ป้าโธ่ หมากม่วงนี่นะ เริ่มเหิมเลยทงพุ้น อิหยังเอาไว้บ่ม เพิ่นว่าเอาปาดซ้ำ อยากกิน เอา อยากกินก็กินซั่นน่ะ นี่เลยเนาะ ป้าโธ่ เหลืองเลย ทางน้องสาว่าสิบ่มเนาะ เห็นเหลืองก็เลยอยากกิน เดี๋ยวสิมากินเนาะ ถ้ามันสุกพุ้นแหละ จึงสิเก็บไปให้แม่เพิ่นนำเนาะ โอ้ นี่เลยเนาะ เหลืองเลย แต่ทางน้องสากะบ่ได้ลอกกาบออกหลายปานใดเนาะ ลอกออกบางๆ ไอ้ทงมันเป็นหยัง ไอ้ทงมันคือเป็นแบบนี้เนาะ เป็นแมงใดมาเบิ่งไหม หรือว่าเป็นนำแมงวันน่ะ เอ้า ตกเนาะ แมงก็บ่เป็นหยังเนาะ 50 บาทเนาะ อันใดที่มันบ่แมงเฮาก็กินได้เนาะ มันเริ่มสุกแหละทงเอ้ย ฝนตกใส่แล้วมันก็เลยเป็นแมงกว่านี้ ทางน้องสาเสียดายเนาะ ปาดออกครึ่งหนึ่งแล้วก็ มันแมงเนาะ ก็เลือกกินนี่แหละ ซีมลองเบิ่งเนาะว่ามันหวานส่ำใดนะ นี่เลยเนาะ หมอเมืองทางน้องสาสิลองซีมเบิ่งเนาะ โอ้ เสียงเนาะ โอ้ โอ้ เดี๋ยวทางน้องสาสิซีมเบิ่งเด้อ เหลือครึ่งเดียวเนาะ ยังอยากส้มอยู่เนาะ นั่นหนึ่ง ว่าสิบิดมาบ่มเนาะ ยังเห็นหมากเขียวอยู่ มาเหลืองค่ะแม่ ยังอยากส้มอยู่ ยังอยากส้มนิดหนึ่ง แซ่บมากเนาะ ส้มหน่อยหนึ่ง เปรี้ยวออกหน่อยหนึ่ง ปลาทอดแซ่บมัน ถ้ามันเอ็มกว่านี้แล้วทางน้องสาก็สิบิดมาบ่มไว้เนาะ แต่อันนี้มันยังบ่เอ็มปานใด เอ็มก็คือมันยังบ่เหลืองปานใดเนาะ ทางน้องสาบอกว่าเอ็ม เอ็ม ออกส้มๆ หน่อยหนึ่ง ปลาทอดทางน้องสาเกือบกินเบิดหมากเลยเนาะ ทางน้องสากับมื้อนี้ก็ได้ เอาข้าวให้แม่เพิ่น ทางน้องสาก็ดีใจเนาะที่ทางน้องสาได้เอาข้าวให้แม่เพิ่น เพราะว่าแม่ทางน้องสาก็อยากเอาให้ทางแม่เพิ่นนำเนาะ ไปเอามา ทางน้องสาก็สิได้จบคลิปไปเพียงนี้ ไปพบพ้อกันในคลิปหน้าเด้อ กราบขอบคุณขอบคุณทางแม่ FC เบิดสู่ผู้สู่คนที่เบิ่งคลิปของน้องสาตั้งแต่ต้นจนจบ ที่บ่ข้ามโฆษณา ทางน้องสาเว้าผิดพลาดประการใดก็ต้องขอโทษขออภัยทางแม่ FC เบิดสู่ผู้สู่คน ทางน้องสาสิขอตัวลาเพียงเท่านี้ ขอกล่าวคำว่า สบายดี สบายดี บ๊ายบาย